ও মারে। ও বাপ। কইলজাত কথা লামাই ফেলি হালা। ও বদ্দা, তুই হডে যার দে? মাইফোয়া মানুষ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তুই মাইফোয়া মানুষ, ও বেইন্না বাজে, তুই আঁর ঘরত গেলে বাড়ি হাইয়ে না, গোডা নাফাক অই ফাল্লা। বদ্দা, শুধু আঁই হালা হাই দে না, তুইও তো হাই আনলে বাড়ি। এই, চাই চিতি আঁডি ন ফারো? হ্যাঁ, আঁই তো উগ্গো টেনশনত আছি, মানুষ উগ্গো যাইবো গই। বদ্দা, হেঙ্কালা গরর, মুই তো তোত্তু বড় বড় টেনশনত। কি মুই তুই? তুই হন ওয়া? বদ্দা, মুই রুয়াঙ্গত্তু দাইয়া মধ্যে। হ্যাঁ? মুই রুয়াঙ্গত্তু দাইয়া মধ্যে। কি রুয়াঙ্গত্তু, মানে রোহিঙ্গা? এডে কি? এডে কি রোহিঙ্গা অক্কলর হাম কি এডে? বদ্দা, মোর মা বাপ বেগ্গুনরে মারি ফেলাইয়ে হেডিয়ার মগ অক্কলে। মুই এহন হডে যাম? ও আল্লাহ, তই তুঁই রোহিঙ্গা ক্যাম্পত এনে তাইবা? এডে হাম কি তোঁয়ার? বদ্দা, রোহিঙ্গা ক্যাম্পত আঁর হেন হনো আপনজন নাই। হেডে বেডা উগ্গো আঁরে লইয়েরে টানা হেঁচড়া গরের তো, হেতল্লাই মুই এত্তু দাইয়া মধ্যে। এডে বেডা উগ্গো টানা হেঁচড়া গরের তোঁয়ারে, তুঁই এত্তু দাই আই গিয়ে, তাইলে বলে তুঁই আঁর লগে বাড়ি হাইবা না ওয়া? দুনিয়ার মধ্যে মানুষ আর ন দেহো দে না তুঁই। বদ্দা, তুইও বদ্দা মোরে এক্কা জাগা দে না। ছি, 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 আবার গা কা ধরো, তুঁই এরম গা ঘেঁষা মিক্কা কা? বদ্দা, গা ঘেঁষা মিক্কা নয়। ঘটনা অদ্দে, মুই আসলে হডে যাইয়ুম, মোর তো হনো আত্মীয় স্বজন নাই। তোঁয়ার তো আত্মীয় স্বজন নাই দে অইবো না, আঁই কিত্তা? এই চা বদ্দা, হ্যাঁ। আঁত্তু কিন্তু হদিন জিনিস আছে বদ্দা। মাইফোয়া অক্কলর জিনিস চাই আঁই কি, আহা, দেহানর দরহার নাই। আঁত্তু জিনিস আছে। কি জিনিস? আহা, আঁরার এলাকার মানুষজন এনবর বালা না, স্বর্ণর অলংকার কিল্লাই বাইর গইজ্জে? ঢুকো, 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 ঢুকো। বদ্দা, এগিন হাঁটি সোনা। মোর মা মোরে মরি যাইবার আগে দিল দে। এগিন, তোঁয়ার মার হাঁটি সোনা আঁই কিত্তা? মারে কিল্লাই দেহো? মনে গর তুই যদি বদ্দা এগিন বেচিয়েরে মোরে হনো রাজনীতি গরি দিত ফারস। ছি, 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 ছি। একটু একে তো আঁরে স্বর্ণ দেহাই লোভ দেহো, তার উদ্দে আবার তুই তাই ব্যবহার গরর। তুই তাই ব্যবহার কি রে? এই তুই তাই ব্যবহার কি? আঁই তোঁয়াত্তু বড় না ছোড? আঁই তোঁয়ারে তুঁই গরি হই, তুঁই আঁরে তুই তাই ব্যবহার কা গইত্তা লাইগ্গো? বদ্দা, আঁরার হিক্কা বেশি, বেশি, বেশি হাছর মানুষরে তুই গরি হঅ দে। আঁই ওয়া তুই রং, তোঁয়ার কিরম হাছর মানুষ অইলাম দে? বদ্দা, তোরে দেখি আঁত্তু কেলা জানি মনে অদ্দে আঁর স্থান তোর হাছে অইবো। এ চা বদ্দা। মাফও চাই, দোয়াও চাই। আঁর হাছে হনো স্থান নাই। আঁই এরম স্থান লইয়েরে ন চলি। আচ্ছা, বাদ দে, বাদ দে, তইলে আঁরা ডিলত আই, ডিলত। ডিলত? ও। কি ডিল? তুই মোত্তুন এক টুরা সোনা ল। এই সোনাগান লইয়েরে তুই আঁরে এক সপ্তাহ রাখিবি। হেতদিনে মুই হনো এক্কান ব্যবস্থা গইজ্জুম। না, না, ফাইত্তাম ন বাজি। আঁই এরহম অপরিচিত মাইয়াফোয়ারে আশ্রয় দিয়ন আঁর দ্বারা সম্ভব না। আঁইও তো আশ্রিত। কি? ও, আঁই তো বেহার মানুষ, আঁর বাফে আঁরে আশ্রয় দিয়ে দে, আঁর বাফে হন টাইমত আঁরে গেইট্টা ধরি বাইর গরি দে, আঁই তো হই ন ফারি। মিছা হতা ন হইস বদ্দা। আল্লার গজব ফরিবো, মুই বেশি এতিম ছিয়াইজ্জা মাইয়াফোয়া। মোত্তু এই পৃথিবীর কুলত হনিকিয়া নাই। অবা নাই, মাফও চাই, দোয়াও চাই, আঁর হাছে হনো আশ্রয় নাই। বদ্দা, হেঙ্কালা গরর ভাই? আঁই উগ্গো এতিম অসহায় মাইয়াফোয়া, উগ্গো ডেগা মাইয়াফোয়া, তুই রাস্তাত ফেলাইয়েরে হনা হলে গিয়েছ গই দে বদ্দা। বদ্দা, এ বেডা, তোরে মুই অভিশাপ দিলাম, তুই হনদিন বউর মুখ দেখতে ন বেডা। বাংলাদেশর মতো বেগ্গুন স্বার্থপর ফাল্লা। তাইলে আঁই গেলাম কেন? এই গেলাম মানে? থিয়, থিয়, এই কি ব্যাপার? আহা, হনো মিক্কা আঁই যাইর, এক্কান বালা হামে যাইর। এনে ফিছত্তুন ডাক দিয়েরে বাধা দিলে। কি ব্যাপার? তুঁই ফোয়ার হস্তুর কা ফিন্দিয়েনে বাড়িত লাইগ্গো? ফোয়া মানে? ফোয়া মানে? আঁর ফোয়া মন্টিয়র হর ফিন্দি যাইতা লাইগ্গো, আবার হইতা লাইগ্গো ফোয়া মানে? ও, ঘটনা অইছে, আরা বছর তো আঁই এই পুরানা ফতুয়া মতুয়া ইন ফরি, ইনর মধ্যে ঘামর গন্ধ, নইলে তোঁয়ার গন্ধ, বেক গন্ধ। এইল্লা বুলি আজিয়ে নতুন ফাটিতে ইতারার হাছে যাওয়া ফরে। হরে। ফোয়ার ড্রেস ইন ফরি যাই। হরিবে দুই দে, হ্যাঁ, আধা ঘন্টা নঅর, গম গরি ন ফুয়ায়। ইতে যদি আইয়ে না হরিবে এহন তোয়ায়, আঁই কি জোয়াব দিম? আরে আঁই টিনর চালত লই যাই, ওয়াই আর নিজে সোনা গরম আছে। আচ্ছা, আচ্ছা, তুই তো 1 মিনিট, 1 মিনিট। তুই এইল্লা ফুল বাবু সাজি হডে যাইতে লাইগ্গো? আচ্ছা, হতো চাই আঁরে কেলা? কেন লাগের মানে? মানে, আঁরে একটু ইয়াং ইয়াং লাগ। তোঁয়ার মতিগতি তাত্তে গম ন লার। ইয়াং ইয়াং লাগের মানে? মানে ওই একটু সুন্দর সান্দর অইয়ারে গেলে ইতারা ফাটি খুব খুশি অইবো। যেন আঁই মন্টিয়রে ফাটাই দিই অ্যাডভান্স। আগতি যাইয়ারে ইতে কথাবার্তা শুরু গরি দিই। এহন আঁই যাইয়ুম, আঁই যাইয়ারে ইতারার লগে কথাবার্তা। না, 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 তোঁয়ার মতলব কিন্তু ভালা ন লাগের আঁত্তুন। কিয়া? তুঁই কি হনো এই সোনা মিয়ার চরিত্র সম্পর্কে হনো টুটকা মারিত ফারিবা কিনা? ও মারে, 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 মা, মা, মা। সোনা মিয়ার চরিত্র ফুলের মতো পবিত্র। হ্যাঁ, তোঁয়ার নজর তো বেশি ভালা। এই বুবলি, বুবলির লই ধরা হাইয়ে দে হদিনত দে? হ্যাঁ? হ বছরত দে? ফুয়াছা বড় অইয়ে দে না নি? ইন তো পুরানা আমলর হতা, ইন কিল্লা হর আবার? ইন পুরানা আমলর হতা অইলে কি অইয়ে? বান্দর যদি বুড়া গাছ বাই। দূর, ইন জুয়ান হালর হতা, এহনর হতা কিল্লা ইন হর হইতে? তো জুয়ান হালর হতা ঠিক আছে, তুঁই এই ইয়াং ফোয়া অক্কলর হঅর ফিন্দি যাইতা লাইগ্যো দে? হ্যাঁ, সমস্যা কি তোঁয়ার? তোঁয়ার চোগর মধ্যে আঁরে কেন লাগে দে ইয়ান হঅ। আঁর চোগর মধ্যে তো মুটেও তোঁয়ারে ভালা ন লার। কারণ তুঁই বুড়া অই গিয়ো, হ্যাঁ, ফুতা অই গিয়ো, আঁত্তে গম ন লার। ও, অনে আঁরে ভালা লাইগতো ন বুড়া হালে। ও বালক বেডারে ভালা লাগে। এই, ফালতু হতা ন হইয়ো, ফালতু হতা ন হইয়ো। আঁই যে তোঁয়ার সংসার গরি যাইদ্দে, অন্য কেউ যদি অইতো, তোঁয়ার তুরাগান বারা লাইত্তে এনে যাইতো গই। আহা, মা, কি সমস্যা? তুঁই আঁর বাফর লই হইজ্জা গইত্তা লাইগ্যো? আরা জীবন ছোডত্তে চাইতে তুঁই আঁর বাফর লই হইজ্জা লাগি থাইক্কো। অজি, তোর মার ইয়ান এক্কান বেয়ারাম। ইন ডাক্তার দেহাইলে ভালা অইতো ন। ইবারে ইয়া ফাগলা গারদত দিয়ন ফরিবো দে। ফাগলা গারদত তোঁয়ারে দেওয়া ফরিবো দে। চাই, হঅ চাই। আঁরে কেন লার? বাবা, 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 আঁর বাফরে তো রাজপুত্রর মতো লাগে। হ্যাঁ, আগে আঁর মাইয়ায় তো হই ফেলাইয়ে। তাইলে মাশাআল্লাহ, মাশাআল্লাহ। আর হনো কিছু লাগতো ন। এহন আঁই আঁর হামত যাইতে পারি। আমারে দোয়া গরিস। তুইও তারে দোয়া গইত্তে ফাইল্লে আর কি। দোয়া রইল। যে দোয়া গইত্তো। আচ্ছা, মা, তুঁই আঁর বাফর লই এত গেড়া ফেড়া কা গরো? তোর বাফ যে ভালা মানুষ ফেরেস্তা, এতাল্লা গেড়ে ফেড়ে গরি দিয়রি। জ্ঞান ন দিস, জ্ঞান ন দিস আঁরে। ওই যা, দোয়া ফালা আছে, ইন ধুই ল গই। সব সময় জ্ঞান দিতে, এই বাফর ডইল্লে। ও, আঁরে তো এত দোয়া ফালা গরাইবো। কিল্লা আঁই ঘরত চঅর মাইফোয়া দে, ফোয়া এত্তর, এত্তর ফোয়া উগ্গা আছে, ইবারে তো বিয়া শাদি গরাইতো নয়। আঁরে তো গরাইবো, আঁই তো চঅর মাইফোয়া এই বাড়ি ঘরত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুঁই তো চাইলে হাক্কো আর উগ্গা সালাম দিতা ফাইত্তা। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। খুব সুন্দর, খুব সুন্দর। ইবা, হ্যাঁ। ইবা রেঙ্গুমত্তু লইয়ে দে আঁর বাফে আঁল্লা। বুঝিত্তাছি, বুঝিত্তাছি। বউত টিয়া দামি, বউত টিয়া। বুঝিত্তাছি, বুঝিত্তাছি। তই তুই ইন্দে হড়ে যাস দে? আঁর তো হনো ঘর বাড়ি নাই, হনো ঠিকানা নাই। হ্যাঁ। এই রোহিঙ্গা ক্যাম্পত্তু দায়র মধ্যে। তো আই কিন্তু পুলিশে টুলিশে ন ধরে? পুলিশ হন? আরে, ফাআরাদার অক্কল আছে দে, ইগুনে ন ধরে? লাম্বা লাম্বা গুলি লইয়া গো। দুরু, উন হতো আর দইত্তার দে। ইন্দি ধইল্লে ইন্দি যাইয়ুম, ইন্দি ধইল্লে ইন্দি যাইয়ুম, ইন্দি ধইল্লে ইন্দি যাইয়ুম। যে জাগাত তারারে এক কুপা মগরে ধরিলে হিন ন ফারে, এ জাগাত বাংলাদেশর পুলিশ কি? না, হইতে পুলিশ আছে, বিডিআর আছে, তারপরে র‍্যাব আছে, আনসার আছে। এত, এত নিরাপত্তার মধ্যে তোরা বাইরে যাচ্ছিস না? ক্রিমিনাল অলে ক্রিমিনালি গইল্লে আর পুলিশে কি গরিবো হন চাই? কপাল। এই লেগো সুন্দর সান্দর মাইয়াফোয়া। এই যে খোলা জাগার মধ্যে এইভাবে ঘুরর, হারাপ মাইনষে তো ফাইলে তোরারে লইয়ারে এনে চিলর মতো সাঁত গরি লইয়ারে যাইবো গই। হারাপ মানুষ নয়, হারাপ মানুষ ফাইয়ুম তো দূরর হতা, হারাপত্তু বড় হারাপ মানুষও আঁই ন ফাইদ্দা, কোয়ালত ন জুটে দে। এক্কান যদি হেস্তান ফাইতাম, মুই এক সপ্তাহ থাকিয়েরে হেত্তু হনো রকম এক্কান ব্যবস্থা গইত্তাম। না, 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 এডে বাদে অইতো ন। এডে এক্কান ইউনিয়ন পরিষদ আছে, এডে চেয়ারম্যান মেম্বার আছে, এডে যা, এডে যাইয়ারে আশ্রয় ল গই বাদে। না, আঁরে আবারও রোহিঙ্গা ক্যাম্পত ফাটাই দিবো, আঁই আর যাইতো ন চাই, এডে আঁর তো কেউ নাই। তো এডে আঁরার বাঙালি অলর এন্ডে কি দিবি তুই? আঁরে হয়েকদিন অইলে তোঁয়ার ঘরত আশ্রয় দেও না। ও মারে মা। আঁর ঘরত কেন? আঁর ঘরর মধ্যে? আঁত্তু না হাক্কো, হাক্কো, আঁত্তু না সোনা আছে। এই, ই ন লাইবো, ন লাইবো। রাখ, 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 রাখ। অনে চন না, আমার সোনা, এই চন। এই, আহা, এই ন চাইতাম হইদ্দে, ই ঢুকা, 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 মাইজ্জে দে। এই যে। দেখাইতাছে বেশি রে। হয়, হয়, ই ঢুকে রাখ। ঘটনা অইয়ে দে, আঁরে এডে রাইলে বাদে মাইনষে হারাপ গরিবো, আঁই রাইত থাইকতাম না। তাছাড়া আঁর ঘরর ইবা একবারে বানি, মাইয়াফোয়া টাইয়াফোয়া, বারের মাইয়াফোয়া পছন্দ ন। হিবারে আঁই ফটাই লইয়ুম। আঁর চাচির হতা আঁই, আঁর চাচিরে আঁই বুঝাইয়ুম হন। না, না, বাজি। ও মা। অনর ফঅ ধরো মোর। আহা, এন উগ্গা সুন্দর মাইয়াফোয়ার ফঅত কিয়া ধরো? ও, উঠছে না, ছাড়ছে না, ছাড়ছে না। ওহো। ও বারে বা। আঁই হলে আঁই নিলে আবার আঁই হনো বিপদত ফইজ্জুম নি ঘরত। সমস্ত বিপদ আঁই বুইজ্জুম, হাক্কো চলো। তাহলে চল। আহা, তো গম গরি গম মানুষ। বেগ্গিন হাম আঁরে তো গরাইতো অইবো, আঁরে তো গরাইবো নি। তও দিন যে হইবো দে হারাপ। কেন মা হন অইবো, বেগ্গিন মা হতো মাই। ও মারে, আঁর বাফে মাইয়াফোয়া লই আইদ্দে। মাইয়াফোয়া হন? সর্বনাশ, ঘরত তো আগুন জ্বলিবো। ও মারে! আঁর ঘরর মইধ্যে আঁর বউ আছে, আঁর ফোয়া আছে, আঁর মাইয়া আছে। বেগ্গুন ভালা, কিন্তু আঁর বউ খালি মাইয়াফোয়া ফছন্দ ন গরে। ইবা এক্কা অজাইত্তা বংশর ফইজ্জে ফাল্লা। অয়, অয়। মাইনষে হঅদে নদীর ফানি ঘোলা ভালা, জাতর মাইয়া হালা ভালা। উগ্গা জাতত্তু বিয়া গইত্তে দে হবরে হালা অইতো। চাইলাম তো। মারে, ও মা, মা, সর্বনাশ অই গিয়ে এক্কান। তোর ওরে কি সর্বনাশ? বাফে তো আরুগ্গা বিয়া গরি ফেলাইয়ে। কি? বিয়া গরি ফেলাইয়ে মানে? কি হস? এই তো, এই মা, ইবে মা। ইবে, ইবে। কি? আঁই দেখছি তুই আরেকটা বিয়া করছিস। আহা! এত বড় সাহস কেনে অইয়ে দে? আঁই চিন্তা গইজ্জি দে, এই সব সময়, সব সময় আঁরে ঠগাইয়স দে তুই। ইবা চঅ না, তোঁয়াত্তু ফছন্দ অর নি চঅ না। ও মাইনষর ফোয়া তোরা একটু দিবালা তো মনে হচ্ছে। তুই কেনে এত বড় সাহস অইয়ে দে? আটটা বছর তোর না বুঝতে পারো তুই আঁর অতি নানি এনে গরো। ইবা দেখতে তো ফছন্দ অর না হচ্ছে। দেখতে তো ফছন্দ অইলে আঁই মানে মোটামুটি রাজি অই যাইয়ুম। শোনাইয়া, বউত সইজ্য গইজ্জি কিন্তু তুই এই পর্যন্ত আঁরে ফদে ফদে ঠগাইতে আছস। এই দুলানি, বুবলি, ইমা, উগ্গা বাদ ন দঅ তুই। কিন্তু এইবার কিন্তু আঁই সইজ্য গইত্তাম ন। এইবার কিন্তু আঁই তোরে মারি ফেলাইয়ুম। আহা! উদো আঁরে মারর, আঁর এক্কান কর্তব্য নাই নে? আঁর কর্তব্য হাম মানে গইত্তে ন দিবা না। এই, তোর কর্তব্য কি? কর্তব্য মানে? তোঁয়ার তো বয়স অইয়ে দে ন, চুল পর্যন্ত ফাকি গিয়ে গই, আঁর তো চুল দাড়ি ন ফাকে। আঁর ফাকিলেও এইগুলো মোটামুটি কালার গরি ঠিক রাখি। এখন তোঁয়ারে সেবার যত্ন গরনর লাই উগ্গা নয়া বউ ঘরত দরকার নয় নে? কি? আজকে তোর এই দূর। তোঁয়ার পছন্দ অইয়ে না হইতে। ফোয়ার বউ গরনর লাই আঁই চাই। দূর। তুই আর তোর ন হইবা না। ইবা হনো ফাহারি নি? না, না, মুই তো বর্মাত্তু আইয়ুম দে। হ্যাঁ? কি বর্মাত্তু আইদ্দে দে? অয়, অয়, রোহিঙ্গা তো। ভালা অইয়ে, রোহিঙ্গা অইলে মুসলমান তো। মারে মা, হাকিমা, আঁত্তু হদি স্বর্ণ আছে। হাইবা নে, মোর মার সোনা, মুই লই আইয়ুম দে, মোর মা মরি গিয়ে তো, তো হেগিন কেন গরিবো? মুই লই আইস্যুম দে। তোঁয়ারা যদি আরো দুই একদিন থাকতে দঅ, তইলে মুই স্বর্ণ ইন তোঁয়ারে দিয়ুম। দুই একদিন থাকতে দঅ না। না, মানে, আশ্রয় তো হচ্ছে, আশ্রয় এক্কেবারে দি ফেলাই। মাতে। হায়রে বাজি, ইয়ান হত্তু বিয়া গইজ্জে যে, যে বইতাল। আস্তাগফিরুল্লাহ, ইন কি হদ্দে মাইয়াফোয়া? আরে, আস্তে আস্তে আঁই হই যে, আঁই হই যে, আঁর বউ এক্কানা মাইয়াফোয়া পছন্দ ন গরে, এইল্লে। না, অসুবিধা নাই, এখন তোঁয়ারে পছন্দ গরিবো, ফোয়ার বউর হতা হইতো। ফোয়ার বউ? আরে, তুই বুঝবি না তো, আঁই ফোয়ার বউ। আব্বা, তোঁয়ারার কাহিনী আঁই কিছু ন বুঝিলাম। অজি, বুঝিবি, পরে বুঝিবি। আগে তোর বদ্দা ঘরত আইয়ো, তারপরে গিয়া, ওরে, আঁর এক্কান শরবত খাবা আছে না। বেশি গরম লাগে। আচ্ছা, চলো।